আসসালামু আলাইকুম। বাক্কা মানষে কইছইন যে আমরার আঙ্কেলর ভিডিও দেখিয়া যে তাইন তাইন গেছইন গি বাড়িঘর ছাড়িয়া, আমরা আইছি আমার বন্ধুরে লইয়া তুকানিত। কই হাছার মূল হাছা গেছইন গি নি ছাড়িয়া। ওমা, আইয়া দেখি সারা হকল ঘরো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আঙ্কেল, আপনারা নু গেলা গিয়া বাড়িঘর ছাড়িয়া ঢাকাত একবারে, তে আইলা কেনে তে? ও বা, বড় যে কোনো কাজকর্ম করতে হয়, আপনার ঢাকাত যাওয়া লাগবো। কারণ ঢাকা অইলো বাংলার রাজধানী। জি, জি। আপনার বাংলাদেশর রাজধানী অইলো ঢাকা। আর মানুষে তো ইগু কইবো, আমার গোলাপগঞ্জ এমন এক জাগা, যে জাগাত এক ঘাটো বাঘে বইসে পানি খায়, বুঝছইন নি? আপনারা বাংলাদেশর ইতিহাস ইয়ে করলে জানতা পারবা। আমরার গোলাপগঞ্জ কোনো দিন কত জাত রাজনীতিবিদ অকল আছইন না নি, কত নমুনায় মাইর দাঙ্গা হাঙ্গামা। কউক্কা চাই গোলাপগঞ্জ থানাত ইতা কেউ কোনো দিন হুনছইন? জি না। জমাত, শিবির, মেয়াসাব অকলর দল, আওয়ামী লীগর দল, জাতীয় পার্টির দল, বিএনপির দল, সব নেতাইন্তে একলগে মিলিয়া মিশিয়া থাকইন। জি, জি। বুঝছইন নি? জি, ও জি। জাগাত অইলো আমরার জন্মমাটি। ইখান ফালাইয়া আবার আমরা জন্মমাটি ফালাইয়া যাইতে পারবা নি? জি না, জি না। এর বাদে আমি তো ইনো উঠি আইছি না। ই জাগা, ইখান আমার মৌরসি বাড়ি। আমরার বাপদাদা 14 গোষ্ঠী অউ মাটিত মরছইন। জি, জি। জন্মগত সূত্রে। ইখান না, ইখান থাকি আমারে মানষে খেদাই দিতা কেনে রে বাবা? না, ইখান মানষে, পুরো মানুষ জি, জি, মানষে কইছইন যে আপনারার ভিডিও দেখিয়া যে গেছইন গি রে বা, দিছইন মানষে বাড়িয়াইয়া বার করিয়া। আর আমরা তো আইয়া তুকাইয়া দেখিয়ার হকলতা, ইয়া আল্লাহ, ঘরো জিনিসপত্র সারা আছে দেখিয়ার। কিতা বা, মাতো না কেনে কুনতা? আইবা। ও বা, আমরার একটা অসুবিধা আছে। ইগু প্রত্যেকর মাঝে একটা ভিতরে ভিতরে প্রকাশ না করলেও, যেমন আপনে বেশি ভিউ কামাইলিরা। আইবা। তো যেইন নি ব্যবসায়ী, হ্যাঁ। তাইন অবশ্যই তুড়া বেশ বুঝবায়, আইবা। বুঝবায় না? রাইট, কিতা কইছি, মাইরা রাইট কইছি। কিতা না। জি, জি। ও, এক পুরো ভিডিও ভাইরাল অর না। ও তাইন তাইন ভাইরাল। কত মানুষ আমরারে দি ভিডিও বানাইয়া খাইরা। বাবা অকল খাও। রোস্টিং করিয়া। চলো খাও। এতে আমরা কোনো দুঃখিত নায়। জি। একবারে আমিও আমার বান্দর তলে বইয়া বইয়া আমি কোনো দুঃখিত নায়, বাবা অকল খাও, রুজি করো। তো যারা রোস্টিং বানায়, তারারে আপনে কইরা দুঃখিত নায়, বানাও না, তারা। না, খেসিয়া বানাও। না, বিশেষ করি তারা কইরা যে আমরার বুঝি বিয়া অর না হরি ঢাকাত গিয়া। আমার ফুড়িন্তর হাজার হাজার মানুষ অফার আছে বিয়ার রে বাবা অকল। বিয়ার লাগি কোনো চিন্তা নাই। বিয়া একটাও দিমু আমি, বিয়া যার নাউরিয়া। আমার ভাইজি আমারে কইছিল যে প্রথম জীবন শুরু করতে গেলে আগে নিজর পাওয়ে দাঁড়ানি লাগবো, পরে বিয়া সারা জীবন করা আর যাইছে, লেখাপড়া আগর। ওলা বানাইয়া তুলছি আপনার, তার মাঝে হিতাহিত জ্ঞান আইছে, হে বুঝিলাইছে যে তার ভবিষ্যৎ চিন্তা, হে বুঝিলাইছে তার ভবিষ্যৎ কিলা গঠন করলে তার ভবিষ্যৎ উন্নত অইবো, তার জীবনে সুখী অইতে পারবো। ই বুঝ ফুড়িন্তর মাঝে আইছে রে বাবা অকল, ইতা নিয়া আমরাও টেনশন করি না। জি অয়, জি অয়। তো ভিউয়ার্স অকল, অকটাউ কি কথা, গজবে কান দিবেন না। যার যার কেরিয়ার, যার যার জাগাত আছে, সবটাউ জাগাত আছে। তারা বিয়া অইতো নায়, আর ইতা অইতো নায়, আর হিতা অইতো নায়, ঢাকাত যাইবা গি, ঢাকাত গিয়া তারা বিয়া করা লাগে নি? জীবনও মানুষর রে বাবা কতদিন, 60 বছর, 55 বছর, 50 বছর, বিয়া করারও দরকার নাই। ওলাও যদি আল্লায় নেন গি, আল্লাহ আদায় অইলো, ফুয়া অইলো না, ফুড়ি অইলো না, কান্দা থাকলো না, ডাইরেক্ট আল্লার বাড়ি। তে আরো তো অইছে গিয়া। যাই হোক, ভিউয়ার্স অকল, আমরা আইয়া পাইছি তান তানরে। আর আপনারাও যদি বিশ্বাস অয় না, আপনারাও আইয়া দেখইন যেন পাইলিবা। ভালা থাকবা সব, আসসালামু আলাইকুম।